কান্দো রে ভাই, রে। সোনা ভাই নু রে বা। কিতার লাগি বেরবেরি কররে? আমি নজর আলী নজরে যেখান দেখলাম, তোরে বিয়ার টেকা দিলেও লস, অখন ইতা মাত বাদ দে। আয়, আমার সকিনার বাড়িত আয়। তুমি আছো রে বা, তুমার সকিনা লইয়া, আমার উনকা একবারটা নজর ফালাও রে, ও নজর আলী ভাই। সময় আইলে এমনেও নজর ফালাইমু নে। অখন তুই আমার বায় নজর ফালা, বাইরে কিলা লাগে? সুন্দর লাগে রে বা। তে আয়, সকিনার বাড়িত আয়। ও ফুরুত, তুমার ভাবিরে ডাক দেও। ও নজর আলী ভাই, তুমি স্বার্থ ছাড়া আগুয়াও না রে বা। তুমার ইখান বাদে ডাকমু নে, আমার বিয়ার অখানতা কুন্তা করো রে বা ভাই। দূর বেটা, সব খানো খালি এক মাত। কইলাম তুই ইখান পাইমু নে পরে। অখন তোর সকিনা ভাবিরে ডাক দে। ও ভাবি, ভাবি গো, ও সকিনা ভাবি, সকিনা ভাবি। তুমার কিতা অখন আওয়ার সময় অইলো নি? আরো আগে আইতায় পারলায় না? আইতাম তো চাই, কিন্তু অউ যে সময়, সময় করতাম পারি না। সময়? ওই, ওই, আমার লাগি তুমার সময় অইবো কিলা? আমার লাগি তো তুমার কুনু সময় নাই। সকিনা, অউ তো তুমি মরে ভুল বুঝিলায়। থাকতো না কেনে? আছে। অউ তো সময় করি আইলাম। এ ফুরুত, তুই কেনে উবাই রইলে কিতা? যা চাই তুই তোর কাম কর গিয়া যা। ওই, ওই, যাইতাম গি না নি তে, ফুরুত আলীর কাম শেষ। ও নজর আলী ভাই, যাইতাম গি নি? উপর থাকি যখন আদেশ আইছে, তুমি যাইতায় গি। আর বুঝরায়ও তো, তুমি ইকানো থাকলে। যাগি। যাইরাম গি। আচ্ছা, সময় করি যে আইছো অখানউ বেশি। অখন কও চাই কিতার লাগি আইছো? আইছি যখন, অবশ্যই কইমু। নজর আলী তো কওয়ার লাগিউ আইলা। আইছো বালা কথা। অখন কিতা কইতায় সকাল সকাল কও, আমার আবার সময় নাই। অউ তো আইলাম, তুমারে দেখলাম, বইমু, খাইমু। আর আর আগুয়াইও না। আমি তো চাই খালি আগুয়াইতাম, তুমি যে কেনে খালি বাধা দেও, নজর আলীর নজর আটাই ইখানতা বুঝলা না। তুমি তুমার নজর আলীর নজর আটাইয়া দেখো, আশেপাশে মানুষ আছইন, দেখলে মাইনষে কিতা কইবো, আর সময় আইলে এমনেউ আগুয়াইবা নে। অউ সময়খানতা যে কুন সময় আইতো, আর নজর আলী যে কুন সময় আগুয়াইতা। আগুয়াইবার সময় আইলে সকিনায় এমনেউ কইবা, অখন আর তুমি তাড়াহুড়া করিও না। আচ্ছা, আর অখান কথা, অউ কমরুদ্দিন হুনলাম অউ বায় আওয়া যাওয়া করে। ইখান আবার তুমারে কে কইলো? ইখান আন্তাজি। এরে হুনো, নজর আলীর কানো হকলতাউ আয়, সময় আইলে দেখমু নে, আন্তাজি কুনান আর হাছা কুনান, খালি একবার তারে পাইলাই। অইছে, মাইনষর কথা হুনিয়া ইখান আন্তাজি আমারে সন্দেহ করিও না, মাইনষে ইতা তুমারে লাগাইয়া দে। তুমি আমারে ভুল বুঝিও না, তুমারে আমি সন্দেহ কররাম না। অউ মাইনষে কইলো, অউ তুমারে কইলাম। আচ্ছা, বাদ দেও ইতা মাত, অখন কও, খাওয়ার কুনু ব্যবস্থা আছে নি? না, আমি তো এখনো রানছি না। ফুরুত আইয়া হারলে রানবো, তো বাদে খাইতাম। তো আরো ভালা অইলো, ফুরুত আউক, রান্ধউক, এরপরে একলগে খাইমু। অখন আমরা বইয়া একটু গপশপ করি। না, না, আর গপ করলে অইতো নায়। কে কুনবায় দেখবো, আর মাইনষে কিতা কইবো? অখন তুমি যাওগি। মানুষও হারা জীবন তুমার আমার মাঝখানো দেয়াল অইয়া খাড়াই গেল। তে আর যাইগি? আচ্ছা। পরে আইমু নে। হ্যাঁ? এ ফুরুত, ফুরুত, কই গেলে বে রানতে? ও ভাবি, আইরাম। এ সকালে আয়। আমরার ঘরর তাইনর খবর থাকতো পারে জানা, চলাফিরা উল্টা লাগে, মতি গতি বুঝি না। নজরর নজর পড়িয়া যে ঠাটা পড়ি যায়, গাঁওর ফুরিন্তরে ঠাটা বানাই দে, ইখান কেউর খবরও নাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাতিজা সুনামিয়া, ভালা আছো নি? ভালা আর কিলা থাকতাম রে বা চাচা, তুমরার যন্ত্রণায় গাঁওত আটা যার না। অউ কিতা কইলায় ভাতিজা? কিলা রে বা চাচা ভালা থাকতাম, মোবারক ভাইয়ে তুমার উপরে বিচার দিছইন। কমরুদ্দিনর উপরে বিচার? মোবারক তো দেশেও নাই, হে আমার উপরে কিতা বিচার দিতো? তুমি রে বা চাচা বুঝিও না বুঝার ভান করো। হে বেটার বউর গেছে যেনে যাও, হে বেটা কিতা খবর পার না নি? ও আল্লাহ মাবুদ, অউ কথা নি, কমরুদ্দিন ইনো যায় না, যায় তো নজর আলী, তার নজর ভালা নায়। তুমার নজরখানো যে ভালা, তুমিও যাও, নজর আলীও যায়, যেদিন ধরা খাইবায়, হউ দিন বুঝবায়। কিতা কইলে? আমার নজর ভালা নায়? হ্যাঁ, তোর নজর বড় ভালা। হ্যাঁ, কুনানো যাস, কিতা করস, ইতা সব খবর আমার গেছে আয়। মনে করিস যে কমরুদ্দিন ঘুমায় না, হতা লইয়া থাকে। না, হি বুঝছি রে বউ, তুমার লাখান তো আমি পরকিয়া কররাম না। ঘরো বউ বাচ্চা থইয়া তুমি যে যেতা কররায়। পরকিয়া করো আর যেতা করো, হ্যাঁ, একটা তো কররায়, এর মাঝে আমারে শাসানিত আইলায় কিতার লাগি? ও বা চাচা, আমি আপনারে শাসাইরাম না রে বাবা, গাঁওর মাইনষে আমার টাইন কইন, বুঝছো নি? আর একটু কমাইয়া যাওয়া আওয়া কইরো রে বাবা, বয়সর দিকে একটু খেয়াল করিও। বাহ, খুব সুন্দর একটা উপদেশ দিছো, আমি মাথা ফাটিয়া নিলাম, বুঝছো নি? আরক্কান কথা হুনো ভাতিজা, গাঁওর মাইনষরে কইও নজর আলী যায়, তার বায় একটু নজর রাখতা, যাতে তার নজরখান। বুড়া অইছে রে বাবা, এবার খাই খাইছলত ছাড়ছো না। ও বেটি মাই, আমি যাইরাম এখানে এক দরকারে, বুঝছত নি? বাড়ি ঘরে কেউ আয় নি, ওটা খেয়াল রাখিস। আচ্ছা আব্বা, খেয়াল তো রাখমু, ইখান আবার কওয়া লাগবো নি? কওয়া লাগবো তো গো মাই, তুমার নামে বাক্কা বিচার আচার আর। কিতার বিচার আব্বা? আমি তো কুনু দুষ কররাম না। দুষ কররায় না গুণ কররায় গো মাই, মানষে তো আমার গেছে বিচার আচার দের। তোরে লইয়া আর সকিনারে লইয়া গো মাই বড় টেনশন আছি। ও আব্বা, আমি ইনো কিতা করলাম তে? সুনা মিয়া যদি বাড়িত আয়, চাইছ গো মাই তার লগে মাততে। আচ্ছা আব্বা, আমি আর মাততাম না। আচ্ছা গো মাই, তে আমি গেলাম। হ্যালো, আব্বা ঘরো নাই। এ দুনিয়ার যত যায় ঝামেলা থাকউক, এ তুমরা নজর আলীরে কেনে গুতাও? হে, আমি একজনের নজর কয় মুখায় ফালাইতাম, আমি আমার যায় ঝামেলায় ফাটামা শেষ করতাম, তুমরা তুমরার ঝামেলা দিলাও না আমারে হান্দাইয়া। আমি তুমরারে কই, ই মাসের মাঝে নজর আলী আর ফ্রি নাই, ই মাসো তুমরা নজর আলীরে পাইতায় নায়। এই নজর আলী। এই, তোরে আমি পরে কল দিরাম। কিতা বা? আমি একজন জলজ্যান্ত বুড়া মানুষ, মুরব্বি, দেশর মাইনষে আমারে মুরব্বি মানইন। তুই দেখি সালাম আদাব না দিয়া যাইরে গি খাস কাটাইয়া, বুঝলাম না বিষয়টা। তুমি নজর আলীরে এখান কথা কও চাই, ইলাখান খুজিয়া মাগিয়া আর কত সালাম লইতায়? ইনো খুজা মাগার কিতা অইলো, হে? ময় মুরব্বিরে সালাম দিতে পথে ঘাটে, ইখান তোর মা বাপে হিকাইছইন না নি? চাচা, আমার মা বাপে আমারে সালাম, আদাব, আদব কায়দা সব তো হিকাইছইন, তবে ইগুন প্রয়োগ করতে অইবো মানুষ বুঝিয়া বুঝিয়া। তুমার লাখান লুচ্চা বেটারে আমি সালাম দিতাম নি? নজর আলী, তুমার নজর নিচেদি নামাইয়া মাতো। তুমার নজর যে কতখান বালা, তুমি যে কত বড় লুচ্চা, ইখান আমি কমরুদ্দিনে বালা করি জানি। চাচা, মিস্টেক করিলায়। এই নজর আলীর নজর সম্বন্ধে তুমার কুনু ধারণাও নাই। নজর আলীর নজর সব সময় বালা জাগা মুখায় পড়ে, তুমার লাখান যেছাবায় পড়ি যায় না। নজর আলীর নজর, হ্যাঁ? এর লাগি তো কই, মুবারকর বউ সকিনার বায় কিলান চোখ পড়লো। চাচা, ইলা কইবা না, থুড়া সংশোধন করো। আমার নজর পড়ছে না, তাইর নজর আমার বায় পড়ছে। আমি তো প্রেমে পড়িনি, প্রেম আমার উপরে পড়েছে। আহ, ভিতরে খালি রঙ্গে খেলার, খেলার। হ্যাঁ, এরে হুনো, যাওয়া আওয়াটা একটু কম করি করিও, আর নইলে কিন্তু। ইখান তুমার বায়ও রাখি দেও। তুমিও একটু কমাইয়া যাওয়া আওয়া কইরো। আমি আনা দরকারে যাই না, দরকারেও যাই। কমরুদ্দিনরে দরকার হিকাইও না। কুন দরকারে যাও, ইখান আমি বালা করি বুঝি। যাইতায়, খাইতায়, দেখতায়, আর বাকি বাজু কইলাম না। অউ তো আইলা জাগাত, অউ যাওয়া খাওয়া পর্যন্ত আমি সীমাবদ্ধ, আর বাকিখান তুমি কমরুদ্দিনর লাগি। একখান কথা কইয়া রাখি, কমরুদ্দিন চাচার লগে খেলানিত আইও না। কার নজর কেমনেদি, কার উপরেদি কিতা পড়বো, ইখান পরে বুঝা যাইবো, বুঝছো নি? মনো রাখিও কথাখান। চাচা, আমিও তুমারে এখান কথা কই, বালা করি হুনিয়া রাখো। তুমি যদি থাকো পাতায় পাতায়, আমি থাকি ডালে ডালে। হ্যাঁ। বাকিখান পরে কইমুনে। আল্লাহ গুলাম, তুমি চিনছো না তুমার চাচা কমরুদ্দিনরে। কমরুদ্দিন কুন চিজ? মনে হয় সকিনার বাড়ি থাকি আইছে। তাইলে আমিও যাই। এরে, আমারে একটা কথা তুমি কও চাই। তুমারে ইতা খবর কে দে? আমার বাড়িত নজর আলী আর কমরুদ্দিন আয়। ইতা কিন্তু হাছা নায়। ইতা গাঁওর মাইনষে আন্তাজি উড়ায়। আমারে তো গাঁওর মাইনষে খবর দের। আমার বাড়িত যে কমরুদ্দিন আর নজর আলী আওয়া যাওয়া করে। গাঁওর মাইনষে তুমারে ইতা আন্তাজি কর। মাইনষর কথা ইতা কিতা লাগি কানো লও? এরে, আমি তুমার বউ নায় নি? তুমি কিতা আমার কথা বিশ্বাস করো না নি? আমি কিতা একলা থাকি নি ঘরর মাঝে? ফুরুতও তো থাকে আমরার বাড়ি। ওই তো ফুরুতও তো আমার কান্দাত অখনো আছে। ওই দেখো তুমারে দেখাইরাম। ওই দেখো। টাটা ভাইসাব, ও ভাইসাব, বিয়া করতাম না, আর টেকা পাইতাম না। দেখছো নি? ওই তো হে আমার কান্দাত বই রইছে। হেও তো আছে ই বাড়িত, মাইনষে তুমারে ইতা আন্তাজি লাগার। আর সময় পাইলে আব্বা আর নাসিমও তো আইন আমারে দেখাত। মাইনষর কথা ইতা তুমি বিশ্বাস করিও না চাই। আচ্ছা ওকে, গাঁওর মাইনষে যেতা কর, ইতা যাতে মিছা অয়, আমার কানো যাতে আর না আয়। ও হুনো চাই, গাঁওর মাইনষে ইতা তুমার গেছে টান লাগার, খামোখা আমরার বালা ঘরো মাইর লাগার, তুমি ইতা কেনে বিশ্বাস করো? আচ্ছা, তে ভাত উত খাইছো নি তে? অয়, আমি ভাত খাইছি। তুমি কিতা খাইলিছো নি তে? না, ও খাইছি। আচ্ছা, তে আর অখন রাখি দেই, কামো যাইতাম। পরে ফোন দিমুনে। ও, আচ্ছা। আচ্ছা, তে কামো যাওগি। কাম থাকি আইয়া হারলে ফোন দিও। আচ্ছা, তে রাখি দেই। ভাবি, মাত শেষ নি? আচ্ছা, তুমি আমারে এখান কথা কও চাই, অউ মিছা মাতটা মাতলায় কেনে? কমরুদ্দিন আর নজর আলী কিতা আয় না নি আমরার বাড়ি? তুই আর বেশি পণ্ডিতি করিস না। তোরে কইছি না অত পণ্ডিতি করার লাগি আমি? তে তুমি যে মিছা মাতলায়। আমি আমার জামাইর লগে মিছা মাতি আর হাছা মাতি, ইখান জানাত তুই যাস কেনে? তোরে আমি যে কামর লাগি আনছি, অখান তুই কর। ও, ফুরুতে হাছা কথা মাতিলেও ফুরুত বাদ অই যায়। যাও রে ফুরুত, আইজ থাকি মুখো তালা, আর কুন্তা মাতিও না। মুখো তালা দিতে ইখান কিতা আমি তোরে কইছি নি? বেশি মাতস কেনে? খালি নজর আলী আর কমরুদ্দিন যে সময় আইবো, অউ সময় মুখো তালা মারি রাখিস। ও মারলাম তালা, দরকারি ছাড়া কুন্তা মাততাম না। অইছে, ইখানো বইয়া ফাকনামি মাতা লাগতো নায়। হউ কুড়াত তেলর বোতল আছে, তেলর বোতলটা লইয়া আয়, আমার পাও যে বেদনা করের মালিশ করিয়া দে। যাই যাও। ফাকনামি মাতবার লাগি রে। কিতা কররা তুমি? বালা আছো নি? এ রে, ইলা যে ঘর হামাইলাম, যুদি কেউ দেখে, তুমারও বাদ পাইবো, আমারও বাদ পাইবো। কে আর দেখতো, কে আর বাদ পাইতো, আব্বা তো আর ঘরো নাই। গাঁওত কিতা তুমার আব্বাউ থাকইন নি খালি? আর মানুষ নাই নি? তারা দেখলে তো বাদ পাইবো। ইখানো বাদ পাওয়ার কিতা আছে? আমরা তো ইখানো বাদ পাওয়ার কিছু কররাম না। ইখান তো তুমি বুঝরায়, মাইনষে তো আর ইখান বুঝের না। মাইনষর ঘরো তো আর ভাত খাইরাম না, মাইনষর কথাত যাও কেনে তুমি? আচ্ছা, ইতা মাত বাদ দেও। তুমার বইনে যেতা কররা, ইতা কাম বালা কররা না। আমার গেছে মোবারক ভাইয়ে ফোন দিয়া সবতা কইছইন। আফার খান আমারে কইরায় কেনে? তাইন তুমার বইন, এরলাগি তুমারে কইরাম। আর আরোখান কথা হুনো, নজর আলী আর কমরুদ্দিন তুমার বইনর বাড়িত বেজান আইন যাইন। তুমি তাইনরে একটু বুঝাইও, তারার লগে একটু কম মিশতা। আচ্ছা, আমি আফার বাড়ি গেলে আমি আফারে কইমুনে বুঝাইয়া। আচ্ছা, তে তুমি বুঝাইয়া কইও, আমি অখন যাইগি, মাইনষে দেখলে বাদ পাইবো। যাইগি। কিতা এগুর লগে জানি প্রেম করলাম, কুনু রসকস নাই ভিতরে। গাড়ি আস্তে চালাও, ধীরে চালাও, তেল কইও না কই। তুমি মরবায়, মরে মারবায়, যার কিনা সময়। গাড়ি আস্তে চালাও। কিতা? ও ফুরু, কিতা করে? গান গাইলাম। তোর ভাবি কই? ভাবি তো ভাবির জাগাত আছইন, সিরিয়ালো থাকো। না রে ফুরুত, তোর কথা বুঝলাম না। আমি কিতা ডাক্তার দেখানিত আইছি নি? ইনো আইলে সিরিয়ালো থাকা লাগে। অইছে রে বা, তোর ফাইজলামি মাতখান রাখ, তোর ভাবিরে ডাক দে। অইতো নায়, ইনো আইলে কিন্তু সিরিয়ালো থাকা লাগে। এ কিয়ার সিরিয়াল রে? ও, তুমি নি? এ ফুরুত, এখান চেয়ার আইনা দে চাই। বালা আছো? ও, বালা। তুমি বালা নি তে? না, অত সময় বালা আছলাম না। অখন তুমারে দেখিয়া বালা লাগে। অইছে, ইখানো আর ফাম দেওয়া লাগতো নায়। এ ফুরুত, তুই ইখানো উবাই রইলে কেনে? যা ফাঁকাইয়া আয় গিয়া। ওই, একটু ফাঁকাইয়া, ফাঁকাইয়া। ই ফাঁকাইতে অইলে টেকা লাগে না, আমার কাছে টেকা নাই রে বা। টেকা? আচ্ছা, খাড়া। দেখি রে বাবা, তো তুমি খালি কিপটামি করো দেখা যায়। আস্তা দিন ফাঁকাইতে অইলে টেকা লাগবো না নি? অত টেকা নিতো কেনে? আচ্ছা, যা, যা। ই টেকা লইয়া কিপটামি করো কেনে? হে ফুরুতা মানুষ, বুঝো না নি, তারও কিছু আত খরচ লাগে না নি? ইনো কিপটামির কিতা দেখলায়? আমি তো চাইছিলাম টেকাগুন বাইর করিয়া তারে দিতাম, হকলটিউ দিলাম অনে। আমি ইতা সবতাউ বুঝরাম, তুমার সমস্যা তো টেকার গেছেউ। সমস্যা আমার টেকার লাগি নায়, সমস্যাটা অইলো গিয়া অউ নজর আলীর গেছে। কেনে? নজর আলী আবার তুমারে কিতা করলো? নজর আলী কিতা না করছে? নজর আলীর লাগি তো আমার লাইনটা ক্লিয়ার অর না। ক্লিয়ার অর না? ইখান কইয়া তুমি কিতা বুঝাইতে চাইলায়? একটু খুলিয়া কও চাই আমারে। খুলিয়া আর কিতা কইতাম? আমরা একটু মিল মহব্বত করলে কিলা নায়? অখান আর কি। মিল মহব্বত কইয়া কিতা বুঝাইতে চাইরায়? আমি ইখান বালা করিউ বুঝরাম। হুনো, আমার জামাই আছইন, আর তুমারও তো বউ আছইন, বাইচ্চা আছইন। তুমি যে প্রস্তাব দিছো আমারে, ই প্রস্তাবো আমি রাজি নায়। ইস রে, ইলান কইয়া আমারে কষ্ট দিরায় কেনে? বউ আছে বউর জাগাত, বাইচ্চা আছে বাইচ্চার জাগাত, তুমি অইলায় গিয়া তুমার জাগাত। আমি আমার জাগাত ঠিক আছি, আর তুমিও তুমার জাগাত ঠিক আছো। বেশি আগুয়াইও না, বেশি আগুয়ানি কিন্তু ঠিক নায়। আর আমরা যেলা আছি, অলাউ বালা আছি। না, আমি কইছলাম কিতা, ইলা যদি খরা খরা মাতো, আমার কইলজার মাঝে লাগে, কষ্ট লাগে। দেখো, ইলা যদি সব সময় আওয়া যাওয়া করো, কে কুনবায় থাকি দেখবো, আর আমার উপরে আরো বদনাম আইবো। ইলা যেছা সময় আইও না যেন আমার বাড়ি। আরে ইমান ইসলাম দূরে চাইরা, কে খাইবো কারে মাইরা, জগাই হতে মাধাই কেমনে মাইরা চলা যায়। একে অন্যেরই মাল হরণ করতে চায়। নজর আলীয়ে নজর আলীরে দেখলা, নজর আলীর কুনু দুষও নাই। ই গাঁওর মাঝে যত কুকাম আছে, সব করে কমরুদ্দিনে, আর সব দুষ অয় নজর আলীর। একে অন্যেরই মাল হরণ কর। আসসালামু আলাইকুম নজর আলী ভাই, ভালা নি? ওয়ালাইকুম আসসালাম। কিতা রে বা সুনা মিয়া, কেমন চলে? চলের বলতে, গাড়ি তো কুনদিনও বেচিলিছি বা। হ্যাঁ, অউ তো তুমি বুঝলায় না। অউ নজর আলীর ফেসাইল কথা কেউ বুঝইন না। আমি তুমারে বুঝাইতাম চাইছি, প্রেম পিরিতি কেমন চলে? ও আচ্ছা, আমি মনো করছি গাড়ির কথা। আর প্রেম টেম ইতাত নাই রে বা সুনা আমি। তুমি নজর আলীর গেছে বাপ ধইরো না। তুমি কিতাত আছো আর কিতাত নাই, ইতা নজর আলীয়ে বালা ঠিকউ চউখ আটাইয়া দেখিলিছইন। না, হি ঠিক আছে, গাঁওর মানষে দেখরা তুমি আর কমরুদ্দিনে নজর আটাইয়া কিতা কররায়। বুঝলাম না রে সুনা মিয়া, ই নজর আটানি অইলো আমি নজর আলীর কাম। অখন আমার কাম দি গাঁওর মানষে বাটি ছিড়ি নিছইন গি। আর যদিও নিয়া থাকইন, নজর আটাইলে তুমরা নজর আটাইও কমরুদ্দিনের বায়। খালি কমরুদ্দিনর মুখায় নজর আটাইলে অইতো নায়, তুমার মুখায়ও নজর আটাইল লাগবো। আমি নজর আলীর বায় কত বেটাইন্তে নজর আটাইয়া হারছইন। অখন শেষ মুহূর্তে তুমি সুনা মিয়া রইছো নি? আচ্ছা দেখমুনে তুমি কিতা করতায় পারো। আচ্ছা, হি দেখমুনে কুনতা করতাম পারি নি। আরে রে হুনো, সকিনার বাড়ি কমাই কমাই যাইও। মুবারক ভাই আমারে ফোন দিয়া তুমার নামে বিচার দিছইন। বিচার দিছে আমার নামে? ইয়া আস্তাগফিরুল্লাহ। ও সুনা মিয়া, আমি তো খারাপ নজরে যাই না রে ভাই, আমি তো দায় দরকারে বালা নজর গিয়া ফালাই। না, হি বুঝছি, বালা নজরর লাগি তারার মানুষও আছে, তুমি না গেলেও অইবো। হুনো সুনা মিয়া, অউ জ্ঞান খান তুমি কমরুদ্দিনরে দিও। ই গাঁওর মাঝে যত অঘটন ঘটে, ইতা সবউ কমরুদ্দিনর লাগি। আর তুমি ইখান বিশ্বাস রাখিও, তুমার ই নজর আলী ভাইর চরিত্র বা নজর অত খারাপ নায়। তখন গেলাম গি। আচ্ছা রে বউ, সময় আইলে বুঝবায় ভাই। নজর আলী কুন সময় আইয়া তার নজর ফালায়, বুঝছস নি? বালা করি খেয়াল রাখবে, আর খবরটা খালি আমারে দিবে। তুমারে যে খালি খবর দিলাইতাম, আমারে টেকা দিতে সময় কম দেও যে তুমি, বাড়াও না কেনে? দূর, দিমুনে, বলাইয়া দিমুনে, বলাইয়া দিমুনে, তোর বিয়া শাদিও করাইমুনে, আয়। আশা করি আইনি। অয়, অয়। সুনা মিয়া তো আমারে চিন্তাত ফালাই দিলো। কিতা হুনাইলো? আমার নামে সকিনার জামাইয়ে বিচার দিছে। নজর আলী কিতা ফাঁসি যাইবা না কিতা? না, এনে ফাঁসতামউ বা কিতা? আরক বেটি অবলা নারী, জামাই দেশো নাই। গাঁওর মানুষ হিসাবে আমার তো দায়িত্ব আছে। না, আমার যাওয়া ইখানো কুনু লাখানো ভুল অইতো পারে না। বুঝছস নি কিতা কইছি? অয়, অয়। হ্যাঁ? বুঝলাম না রে ফুরুত। হ্যাঁ? গাঁওর বাতাস কুনবায় যার? গাঁওর বাতাস ঠিকউ যার। তুই তো বুঝরে না রে নজর আলী। চাচা, আপনে অফ যাউক্কা। আপনার লগে আমার কুনু বাকচুয়াল নাই। আমার সব কথা ফুরুতর লগে। কিতা রে ফুরুত? নজর আলীয়ে নজর আটাইয়া যেখান দেখরা, ইখান হাছা নি? ইনো হাছা আর মিছা কিতা বা? নজর আলীয়ে যেখান আটাইয়া দেখরা, অখান তো হাছা। হে বেটা, তুই দেখি কমরুদ্দিন চাচার লগে, তুই তো আমার লগে থাকার কথা। তুমি অতদিন ধরি আমারে বিয়ার টেকা দিরায় না, তাইন আমারে টেকা দিছইন। এ হে, অখন গিয়া নজর আলীয়ে মামলা কিতা বুঝছইন। এ বেটা মাখাল, আমি ইবায় তোর লাগি অত সুন্দর কইন্যা রেডি রাখছি। হাছা নি কইরায়? খালি কইন্যা নায়, তোরে বিয়াও করাইমু, লগে টেকাও দিমু। ফুরুত আলী, ইলা তো কথা আছিল না রে, তুই তো দল পাল্টাইলিলে। চাচা, ইখানো দল পাল্টাইবার কিতা? ও ফুরুত, কও চাই, আমার কমরুদ্দিন চাচা কই থাকি আইলা? না বা, তাইন যাইতা আছলা সকিনা ভাবির কান্দাত, আমি যাইতে দিছি না, আমি আটকাইয়া রাখিছি। তুই তো দেখি বিশ্ব বাটপার রে, হ্যাঁ? তুই টেকা যেবায় দেখস অবায় যাস, আগে আমার লগে আছলে টেকা খাইয়া, অখন দেখি বিয়ার কথা হুনিয়া, টেকার কথা হুনিয়া, হবায় গেলেগি। আমি তো ইখানো রহস্যর গন্ধ পাইরাম, কও চাই ঘটনা কিতা? না বা, আমি যে তার লগে আইছি না নি, এর লাগি আমারে উল্টা করে। হাছা নি রে ফুরুত, আচ্ছা যা, সময় আবার আইবো, আইবো, ঘুরিয়া আইবো, তখন বুঝবে কমরুদ্দিন কি চিজ। গাঁওর বাতাস তেমন একটা বালা নায়, গাঁওর মানষে মাতামাতি কররা তুমার ইতা লুচ্চামির বিষয়ে। এরে বা, তুমার বয়স তো কম অইছে না, বউ আছে, বাইচ্চা আছে, অখন আল্লার মুখা চাইয়া ইতা লুচ্চামি, বদমাশি ছাড়ো রে বা। অয়, অয়, আমার ছাড়া লাগবো, ছাড়া লাগবো। আর গাঁওর মানষে আমার ফাদর গন্ধ লইয়া খালি তুকায় না, তুমার ফাদরও গন্ধ লয়, বুঝছো নি? তুমিও খেয়াল রাখিও, তুমার ভাই খেয়াল রাখিও। তুমি তো তুমার বয়সখান বিবেচনা করতায় আছলায় বা। কিতারে ফুরুত, আমার গেছে তো লাগের কুনু একটা রহস্য আছে। হাছা করি কও, বেটা কই থাকি আইছে? দূর রে বা, কইমু নে, আটো। হ্যাঁ? এরে গো মাই হুন, দামান্দেও আমার টাইন ফোন করিয়া বিচার দিছে। আর গাঁওর মানষেও নানানতা। তুই কিতা করতে গো মাই, অখন তো আমারে কছে। ও আব্বা, গাঁওর মানষে ইতা আন্তাজি করবা, ইতা তুমি বিশ্বাস করো কেনে? আর তুমার দামান্দে তুমার টাইন বিচার দিতা কেনে? তাইন থাকি আমারে কিচ্ছু কইন না। তোর গেছে কিলা কইবো গো মাই? তোর গেছে কইলো না করে কিতা অইলো? আমার টাইন তো কইছে। তুমার গেছে তাইন কিতা কইতা আব্বা? আর আমি ইনো কিতা কররাম? আমি তো কুন্তাউ কররাম না। নজর আলী আর কমরুদ্দিন, তারা যে তোর বাড়িত আইন যায়, তে গাঁওর মানষে আমার টাইন কয়। নজর আলী আর কমরুদ্দিন, তারা তো তারার দরকারে আয়, আমি তো তারারে ডাকিয়া আনি না। আর আইলে অতে কিতা অইলো? ইখানো তো আমি দুষর কুন্তা দেখিয়ার না আব্বা। ওই, সোনা মিয়া ভাইয়ে তো কইছইন আমারে, কমরুদ্দিন আর নজর আলী, তারা তুমার বাড়িত আইন। এই, তুই ছোট মানুষ, ছোট মানুষর লাখান থাক। আমি আর আব্বা ইখান মাতরাম, তুই ইখানর মাঝে মাতস কেনে? হে বেটি, তাই তো ঠিক কথাউ কইছে। আর অখন কথা হুন গো মাই, দামান্দে তো কুনু উল্টা সিদ্ধান্ত নে, তে আমারে দুষিস না। কিতা যে আব্বায় কও, তুমার দামান্দে যদি কুনু সিদ্ধান্ত নেইন, তে আগে আমার লগে ফয়সালা করবা। ইখান নিয়া তুমি কুনু টেনশন করিও না। ও গো মাই, ইখান যদি তে তো বাঁচলাম বেটি। এরে হুন গো মাই, কমরুদ্দিন আর নজর আলী যদি আয়, ইতা তুই একটু দূরই থাকিস গো। আব্বায় যে কিতা কও, তারা আমার বাড়ি কই আয়? ইতা মাইনষে এমনে উড়ায়। জানো না, আইজকাল মাইনষে সুখে থাকতে দেখতে পারে না। দেখছো তো মাইনষে আমি সুখে থাকি দিরাম। ও আন্তাজে ইতা আমার উপরে বদনাম তুলে। তুমি ইতা বিশ্বাস করিও না। আর তুমার দামান্দে কই, আমার লগে তো ইতা একদিনও মাতলা না। ইলা কইলে চলবো নি কও চাইন? মোবারক ভাইর বউ বেশি বাড়ি গেছইন। তাইনর বিরুদ্ধে কুন্তা অ্যাকশন লওয়া লাগবো। ও ভাবি, ও সকিনা ভাবি, ভাবি গো। কিতা রে সোনা মিয়া, তুই দেখি ইনো? আইলাম রে বা চাচা এক দরকারে। কিতা বেটা দরকার কও চাই? মোবারক ভাইয়ে পাঠাইছইন, ভাবিয়ে বেশি করিলিরা। অখন তাইন বুঝতা, নাইলে তাইনর উপরে কঠিন সিদ্ধান্ত নেওয়া অইবো। কেনে? আমি আবার কিতা করলাম? আর তাইন আমার উপরে কঠিন সিদ্ধান্ত নিতা, ইলা যদি কিচ্ছু নিতো, তে তো তাইন আমার লগে মাততা, তুমারে কেনে পাঠাইতা? ওরে বাবা, অখানর লাগি আমিও আইছি বুঝাইতাম। খালি বুঝাইলে অইতো নায় রে বাবা, বালা করি বুঝাও, নাইলে মোবারক ভাইয়ে কইছইন খারাপ একটা সিদ্ধান্ত নিবা তাইনর উপরে। তাইন যদি সিদ্ধান্ত নেইন, তে আমার লগে মাতিয়া সিদ্ধান্ত নিতা, তুমারে কেনে পাঠাইতা? সালাম আলাইকুম চাচা। বুঝলাম না চাচা, ইখানো কিতার সিদ্ধান্ত নেওয়া অর? তুমরার বিরুদ্ধে রে বাবা ব্যবস্থা নেওয়া অর। ওই একজন আইলে আরোজন হউ। চাচায় মনে কয় খিয়াল করছইন না, আমরা একজন নায়, দুইজন আইছি। আচ্ছা চাচা, আমরা আবার কিতা করলাম? তুমরাও তো নষ্টর মূল, তুমি আর কমরুদ্দিন চাচা। তুমরার লাগিও তো ই সংসারটাত বেজাল সৃষ্টি অইছে। কার সংসারো কে বেজাল লাগাইলো? অউ দেখো আইছে আরো শয়তান। তুমার লাগি আর নজর আলীর লাগি ই সংসার অশান্তিতে অইছে। ওবা কমরুদ্দিন, ওবা নজর আলী, তুমরার লাগি আমার ফুড়ির ফ্যামিলির সমস্যা অইছে। তুমরা আর আমার ফুড়ির বাড়ি আওয়া যাওয়া করিও না। ওবা চাচা, খালি তারারে দুষ লইতো নায়, তুমার ফুড়িরও সমস্যা আছে। ওরে বাবা, ঠিকউ কইছো, তারার খালি দুষ নায়, আমার ফুড়িরও দুষ আছে। এ বেটি, তুই কিতা করতে আমারে ক চাই? আব্বা, আমি যেতা করছি, ভুলউ করছি, আমি আর ইতা করতাম নায়। আর তুমার দামান্দর গেছেও আমি মাফ চাইলিমু। আর তারারে কইয়া দেও আমার বাড়ির সিটে ঘাটে যেন আর আয় না। অয়, অয়, তুমরা আর আমরার বাড়ির সিটে ঘাটে আইও না। ইতা কুনু সমস্যা নাই, নজর আলী আর আইতা নায়। নজর আলী আর না আইলেও নজর আলীর দিন যাইবো। তুমরাও কমরুদ্দিনরে বালা করি বুঝাইয়া কও। তোর দিন যাইবো, আর কমরুদ্দিনর দিন যাইতো না নি? কমরুদ্দিন আর নাও আইলা সকিনার বাড়ি। ওরে বাবা অকল, তুমার দুইজনরে কইরাম, আর আমার ফুড়ির বাড়ির সিটে ঘাটে আইও না, আমার ফুড়ি গুতারে শান্তিতে সংসার করবার দাও। ও নজর আলী ভাই, আমার বিয়া। দূর বেটা, রাখ তোর বিয়া। আমি নজর আলী নজর আলী যেখান দেখলাম, তুই অখনো বিদেশি বেটির সেবা কর। হাছা কথা কইছো, আমি বিদেশি বেটির বউ, আমি সেবা করমু।